มื้อนี้ออกไปย่างตลาดเห็นบักถั่วปีอีกแล้วพี่น้อง เลยคิดอยากเลยจัดมาให้เมียตำให้ซะ ตำให้อยู่ละ อารมณ์ดีอยู่มื้อนี้ ของแซ่บเพิ่น เพิ่นก็มักอยู่ได้ตัวนี้ เอามาให้เพิ่นตำ ตำผ้าสะท้านผ้าสะเทือน ของหล่นสะสะอยู่ นี่ ตำโดนเติบเด้อ เผื่อมันสิแตกเนาะ ตัวยังกรอบอยู่เนาะ เร่งให้เพิ่นตำ เพิ่นก็ตำให้กินอยู่ครับ มื้อนี้ถึงสิอารมณ์เสียก็กับข้าวกับน้ำเพิ่นก็บ่เคยขาดนะครับ แต่บ่รู้ว่าเป็นหยังหน้าตาบูด ผักกะแยงพร้อมเด้อเนาะ ได้ผักกะแยงมา สงแซ่บ เพิ่นซิมยำนะ แต่แซ่บ แต่บ่พอจางอยู่ เอาปลาร้าใส่ นี่ขูดแล้วเสียงขูดครก เอาให้เหลื่อมเลยบ่ กอด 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 ถ้าผู้ใดได้ยินตอนเพิ่นขูดครกจะได้เสียงโลหะขูดเนาะ ผมก็ตั้งกระทะทอดเนื้อครับ มีพี่สาวเพิ่นเอาเนื้อแดดเดียวมาให้เนาะ สิ้นหลอดว่าซะ เมียบอกว่าอย่าไหม้เด้อ ไม่ไหม้นะ เพิ่นว่า ผมก็บ่เข้าใจปานใดเนาะ ไม่ไหม้ก็ไม่ไหม้นะครับ เบิ่งเอาเองครับ ผมก็บ่ค่อยถนัดเรื่องการทอดการจืนปานใด ก็เลยเฮ็ดออกมาได้ประมาณนี้แหละพี่น้อง ผมก็ย้านไหม้อยู่ ย้านเพิ่นว่าให้อยู่ นี่ครับ หน้าตาพอเบิ่งอยู่บ่เนาะพี่น้องเนาะ นี่ กับข้าวบ้านเฮาได้นี่ โดนแล้วบ่ได้กลับ